61，子曰：父母之年，不可不知也。一则以省，一则以智。22，子曰：古者言之不出，耻功之不大也。23，子曰：君，子曰：以曰师之长，贤矣。24，子曰：君子于讷而言，而敏于行。25，子曰：德不孤，必有邻。26，子游曰：圣之说，师如饴；朋友说，师疏矣。